హాయ్ మై డియర్ బ్రదర్స్ అండ్ సిస్టర్స్ అండ్ మై ఫ్రెండ్స్, మీ అందరికీ హ్యాపీ డే. ఫ్రెండ్స్, మీ మొబైల్ డిస్ప్లే బ్రేక్ అయిందా, లేదా మీ మొబైల్కి ఉన్న బ్యాక్ బటన్, హోమ్ బటన్ అండ్ రీసెంట్ బటన్ పనిచేయట్లేదా? మీకోసం ఒక యాప్. ఫ్రెండ్స్, మరి టాపిక్లోకి వెళ్ళిపోదామా? లెట్స్ గో. ఫ్రెండ్స్, మీకోసం షార్ట్ కట్ కీ అనే యాప్ ఎలా ఇన్స్టాల్ చేయాలి చూద్దాం. ఫ్రెండ్స్, మీ మొబైల్లోని ప్లే స్టోర్ ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఈజీ షార్ట్ కట్ కీస్ అని టైప్ చేయండి. ఫ్రెండ్స్, టైప్ చేయడం వల్ల మీకు ఆ షార్ట్ కట్ కీసు, బ్యాక్ బటన్, హోమ్ బటన్, రీసెంట్ బటన్ ఏవైతే ఉన్నాయో అవి మొత్తం మీకు ఇలాగా లిస్ట్ చూపిస్తుంది. మీకు లిస్ట్ చూపించిన తర్వాత ఫ్రెండ్స్, దాంట్లో ఏ యాప్ అయితే ఉందో ఆ యాప్ ముందు రేటింగ్ చూసుకోండి. రేటింగ్ చూసుకున్న తర్వాత కూడా ఇలాగ కామెంట్స్ చెక్ చేయండి. ఫ్రెండ్స్, చూసారా? దీంట్లో మనకి ఎక్కువగా ఏ అయితే మంచి కామెంట్స్, యాప్ బాగుంది, వెరీ గుడ్ యాప్, ఇలాగా కామెంట్ చేస్తూ ఉంటారు. అవి చూసుకుని మనం ఇన్స్టాల్ చేసుకున్నట్టయితే 70% ఇది గ్యారంటీగా పనిచేస్తుంది. ఫ్రెండ్స్, చూసారా? ఇన్స్టాల్ అవుతుంది. యాప్ వచ్చేసి 2.95 MB ఉంది, అంటే దగ్గరగా 3 MB ఉంది. ఫ్రెండ్స్, ఇన్స్టాల్ అవుతుంది. ఫ్రెండ్స్, ఓపెన్ చేసిన తర్వాత మీకు డిస్ప్లేలో పర్మిషన్ అడుగుతుంది టు యూస్ బ్యాక్ బటన్. ఆ బ్యాక్ బటన్ అనేది మనం ఆన్లో పెట్టుకోవాలి. ఫ్రెండ్స్, అది ఆన్లో పెట్టుకుంటేనే మనకి ఈ యాప్ పనిచేస్తుంది. అది మళ్ళీ రెండోసారి ఎందుకు ఆన్ చేశాను ఫ్రెండ్స్? ఫస్ట్ ఆన్ చేసినప్పుడు అది ఆన్ అవ్వలేదు, అందువల్ల మళ్ళీ నేను రెండోసారి ఆన్ చేసి ఆ బ్యాక్ బటన్ అనేది ఆన్లో పెట్టాను. ఆన్లో పెట్టిన తర్వాత అది వర్క్ చేయడం వస్తుంది. ఫ్రెండ్స్, మీరు చూడవచ్చు ఇక్కడ, అంటే మన స్క్రీన్ రికార్డింగ్లో మీకు ఆ షార్ట్ కట్ కనపడలేదు. మీకు రీసెంట్ బటన్స్ ఉన్నాయి కదా, అది మీరు ఒకసారి గమనించినట్లయితే ఫ్రెండ్స్, ప్లేస్టోర్లో ఇన్స్టాల్ చేశారు, మీకు అది వర్క్ అవ్వలేదు. ఫ్రెండ్స్, వర్క్ అవ్వకపోవడంత మాత్రాన్ని పనిచేసినది కాదు. అలాగే మీ ఫోన్ వర్షన్ ఏదో చూసుకోండి ఒకసారి. 5.0, 6.0, 7.0 అలా ఉంటుంది. అలాగే యాప్స్ కూడా చాలా ఉన్నాయి, షార్ట్ కట్కి యాప్స్ చాలా ఉన్నాయి. దాంట్లో ఏ యాప్ మీరు యాప్ ఇన్స్టాల్ చేసే ముందు కింద కామెంట్ చూడండి. ఫ్రెండ్స్, కామెంట్లో కనుక గుడ్ కామెంట్స్ ఎక్కువగా ఉంటే ఆ యాప్ ఇన్స్టాల్ చేయండి. ఇన్స్టాల్ చేసి చూడండి ఫ్రెండ్స్. ఒకవేళ మీకు సెట్ అయితే ఓకే, లేదంటే వేరే యాప్ ట్రై చేయండి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అలాగే మరి గంట సింబల్ నొక్కండి, ఎందుకంటే ఇలాంటి వీడియోస్ మీకు మళ్ళీ నోటిఫికేషన్ రూపంలో మీకు ఎప్పటికీ వస్తుంటాయి. సీ యూ సూన్ ఫ్రెండ్స్. జై హింద్.